আওলাদে রসুল ইমাম হোসাইন রদিয়াল্লাহু, আঁরে অনে ন চিনিবেন, আঁর নাম হুর বিন এজিদ। আঁই 1000 সৈন্য লইয়েরে আইস্যি দে অনরে ঘিরি ফেলাই, এজিদে আঁরে ফাটাইয়ে দে। হুর বিন এজিদে হদ্দে, অনে এডে কিল্লাই আইস্যন দে? আঁর রসুলর দু আওলাদ ফইয্যন্ত গুরাগারা ফোয়াছা লই কিল্লাই আইস্যন? ইমাম হোসাইন রদিয়াল্লাহু হদ্দে, আমি তো আসি নাই, আমাকে দাওয়াত করে আনা হয়েছে। এক অইতে 150 গান চিঠি, 12 আন চিঠি ফাটাইয়েরে আঁরে কারবালার জবিনত আইন্যে দে না, আঁই তো, এক্কান বড় গরি হঅ না। হুর বিন এজিদে হদ্দে, হুজুর, ও আওলাদে রসুল, অনে আর ইক্কে ইক্কে ন গরিগুন, এন তেন ন গরিগুন, আঁই অনরে জানত্তুন বেশি ভালোবাসি, আঁই নবীর বংশরে জানত্তুন বেশি মহব্বত গরি, আঁই সৈন্য অলে যে যিন্দি আছে, ইতারে ইন্দি থিয়া গরাই লাইক্কুম, অনে আজিয়া লাইত অইলে আঁই আস্তে গরি ফঁত গরি দিয়ুম, অনে আস্তে গরি যে মদিনার থেকে এসেছেন সেই মদিনাতে চলে যাবেন। কারণ কি জানেন? আপনার চাচতো ভাই মুসলিম ইবনে আকিলকে তারা নির্মমভাবে শাহাদত করে দিয়েছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। অবুক, ইমাম হোসাইন সিনাত বাজিয়েরে কইলজাত বাড়ি মাইল্লো। আঁর চাচতো ভাই মুসলিম ইবনে আকিলর লই তো দুয়ো ফোয়া আইস্যিল তার, মোহাম্মদ, ইব্রাহিম, হদে দুয়ো ফোয়া দুনুয়ারেও শহীদ গরি ফেলাইয়ে। আরে কি গইল্যে, কি গইল্যো বুলি হই ইমাম হোসাইন চোগর ফানি জারি দি আল্লার আদালতর মইধ্যে বিচার দিল। আল্লাহ, মুসলিম ইবনে আকিলর আতত 40,000 মানুষ বলে বাইত অইয়্যে, বেগ্গুন এজিদর ডরে ধাইয়েরে গেইয়্যে গই, তাঁরারেও শহীদ গরি ফেলাইয়্যে। হুর বিন এজিদে হদ্দে, আর দেরি ন গরিগুন, অনরে আঁই লাতিয়া লাস্তা গরি দিয়ুম, যে মদিনাত্তুন আইস্যো এই মদিনাত যঅগই, এজিদ এর খাসলত ভালা নয়, ইতে সীমার অই গেইয়্যে গই, জালিম অই গেইয়্যে গই, ইতার লগে যিবা পার্টনার আছে ইবনে জিয়াদ, ইতা আরো বড় শতান। আজিয়া লাতিয়া অনে মদিনার উদ্দেশ্যে রওনা দন। উচ্চস্বরে বলুন সুবহান। মহব্বত আছে না? লাইত ভর আঁইট্টো ভাই। ঘুড়ি গাড়ি, অদত হঅ না ঘুড়ি গাড়ি, এইল্যা এইভাবে থাই গেইয়্যে গই। ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহু চাঁদের 9 তারিখ, আগামী কাইল যুদ্ধ অইবো। এশারের নামাজ কালাম ফরিয়েরে মতান্তর 22 জন যেগুন আওলাদে রসুলরে ভালোবাসিয়েরে কারবালাত গেইয়্যে, ইতারারে হদ্দে, তোঁয়ারা তো বড় মহব্বত গরি আঁর হাছে আইস্যো, মহব্বত দেখাই নবীর বংশরে, আওলাদে রসুলে পাকরে। এহন আঁর লই শত্রুতা আছে দে এজিদর লই, তোঁয়ারার লই? তোঁয়ারা কিল্লাই উদু উদি কষ্টত ফরিবা? তোঁয়ারা যে মদিনার ফঁত ধরি আইস্যো, এই মদিনার ফঁতে যঅগই, তোঁয়ারারে কেউ কিছু গইত্যো ন। উচ্চস্বরে বলুন, সুবহানাল্লাহ। হজনরে কইল দে? 22 জন বেয়াগ্গুন উত্তর দের, আয় আওলাদে রসুল, চোগর ফানি তো থামাইত ন ফারির। 22 জন আঁরারে অনে সহজ ভাষায় হই দিলেন দে, আঁরা যাইতাম গই। বাঁচিলে 20 বছর বাঁইচ্যুম, বাঁচিলে 30 বছর বাঁইচ্যুম, কিন্তু মরণ একদিন ফরিবো। কবরত যাই যেত্তে নুরুন নবী আঁরার মিক্কা চেয়ারা অজু চাইবো, তোরা অগুন ন না, কারবালার জবিনত আঁর নাতিরে ফেলাইয়েরে আই গেইয়্যস গই দে। আঁরা নুরুন নবীরে কি জবাব দেব? অনে হই দিলেন দে যন গই, যন সোজা, কিন্তু নুরুন নবীরে হন জোয়াব দিয়ুম? হায় আওলাদে রসুল, ইমাম হোসেন রদিয়াল্লাহ, আগে আঁরার জান ইয়ান কোরবান দিয়ুম, আমাদের জান আগে কোরবান হবে। ইমাম হোসাইনের ফায়সালা ইটা আল্লাহর উপর আমরা ছেড়ে দিব। উচ্চস্বরে বলুন, সুবহানাল্লাহ। শহরবানু হদ্দে, কারবালার মাঠত গেলাম। এতদিন আইস্যি দে হনো উগ্গো মহিলা চোগে ন হঅ না। উগ্গো মানুষ ফানি উজইন্যা চোগে ন দেখি, খানা নাই, ফানি নাই, কিচ্ছু নাই, রসদ নাই। ইবা এদ্দুর লাইতত হড়িয়ার মাইয়াফোয়া আই গেল গই। হাঁদের দে দে কারবালাত কি দের? ইয়া উম্মি, অ মা তুঁই হন? শহরবানু হদ্দে, আঁই যেত্তে ডাক দিলাম, ইবা আঁর হবর ন লর, কি দের? কারবালাত ঝাড়ু দের। শহরবানু ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহুর স্ত্রী হদ্দে, আর দেরি ন গরি, যেত্তে কারবালা ফইয্যন্ত আই গেইয়্যে গই, ইবা মহব্বত আইস্যে দে। যাইয়েরে ফিছদি আস্তে গরি ধরি ফেলাইলাম। হঠাৎ গরি উ গরি হাঁদি। আতিক্কা ফর্দান তুলি দেখি দে জান্নাতুল বকি শরীফত্তুন মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা কারবালার জবিনে হাজির। হাঁদাহাঁদি। অ মা, অ ঝি, আঁই ফাতেমা আর তাইন ন ফাইল্লাম দে। জান্নাতুল বকি শরীফত আর তাইন ন ফারি। ফেরেস্তায়ে খোয়াবুলা গরের দে, ইমাম হোসাইন রাদিয়াল্লাহ কারবালার জবিনত আগামী কাইল শাহাদত অইবো। আঁই যে আই গেই গই, ইয়ান আঁর ফোয়া ইমাম হোসাইনরে ন হইয়ো। ন হইয়ো, বরদাশ গরিত ফাইত্তো ন। আঁই ফাত্তর এগুন সরাই দিন দি ফরিবো দে আঁর ফোয়া। মা ফাতেমার কান্নার সুরে বিশ্বভুবন হায় হায় করে। মা ফাতেমার কান্নার সুরে বিশ্বভুবন হায় হায় করে। কান্দের নবী অকাতরে, বসে রওয়া যায়। কারবালার করুণ কাহিনী কেমনে ভোলা, বলো কারবালার করুণ। রক্তের বন্যা ভাসাই দিয়ে ইসলামকে বাঁচায়। কারবালার করুণ কাহিনী, বলো কারবালার করুণ কাহিনী। খুব গুরুত্বপূর্ণ উগ্গা মাস কারবালা, মহরম মাস। হৃদয় বিদারক উগ্গা ঘটনা। এই যে কারবালার জবিনত সংঘটিত অইয়ে, ইয়ান আঁরাল্লাই কিয়ামত ফইয্যন্ত এক্কান নিদর্শন। দাড়ি, টুপি, ফাগড়ি, মিসওয়াক থাকনর নাম মুসলমান ন। ইমানদার অইবাল্লাই জানত্তুন বেশি আওলাদ রসুলরে ভালোবাসা ফরিবো, জানত্তুন বেশি নুরুন নবীরে ভালোবাসা ফরিবো। এক্কান বড় গরি হঅ না। কারবালার জবিনত মুসলমান ভাগ অই গিয়ে গই। এগ্গুন অইলদে এজিদি, এগ্গুন অইলদে হোসাইনি। ইসলাম জিন্দা হোতা হ্যায় হার কারবালা কি বাদ। নয়া গরি আবার ইসলাম ইয়ান সুন্দরভাবে জিন্দা অইয়ে দে। আসল আর নকল ব্যবধানে গিয়ে গই দে। জাআল হক ওয়া জাহাকাল বাতিল, ইন্নাল বাতিলা কানা জাহুকা। হক এবং নাহক ফাট অই গিয়ে গই দে, আসল আর নকল ফরিচয় ফা গেইয়ে দে ইয়ান কারবালার টাইমত। দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, নামাজ, কালাম, আজান, একামত সবগুলো ঠিক ছিল। 22,000 এজিদ বাহিনী। ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহু 72 জন নিয়ে তাবুর মইধ্যে নামাজ আদায় গরিগি। এজিদ বাহিনীও নামাজ আদায় গরিগি। তইলে নামাজ এগুন অইলদে এজিদি নামাজ, আর অগুন অইলদে হোসাইনি নামাজ। ইগুন আওলাদে রসুল ইমাম হোসাইন রদিয়াল্লাহ তাবুত যেই নামাজ ফরিগে এগুন জান্নাতি নামাজ, আর 22,000 এজিদ বাহিনী দাড়ি টুপি রাখি যেই নামাজ ফরিগে এগুন অইলদে জাহান্নামীর নামাজ। ঠিক নে? এগুন এদিনে ভাগ গরি ফেলাইয়ে। দাড়ি টুপির নাম ইমান ন। দাড়ি টুপি ফাগড়ি এগুন অইলদে আমল। ইমান অইলদে জানত্তুন নুরুন নবীরে ভালোবাসন। ইমান অইলদে জানত্তুন নুরুন নবীরে, ইয়ানর নাম ইমান। আল্লার রসুল পাকের ফিছদি মসজিদে নববী শরীফত আল্লার রসুলর ফিছদিও নামাজ ফরিগে দে এইল্লা বউত মোনাফেক সাহাবী আছিল। রসুল পাকের ফিছদি নামাজ ফইত্তো, বাদি যাইয়েরে আল্লার রসুলর সমালোচনা গইত্তো। ইমানদার হইবার হনো সুযোগ আছে না? যেগুন রসুল পাকের ফিছদি নামাজ ফরি বাআরে যাই রসুলর সমালোচনা গরে, ইবারে হঅদে মোনাফেক। ইন্নাল মুনাফিকিনা লাকাযিবুন। ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। মোনাফেকের শাস্তি এন্দুত্তুনও বেশি অইছে হঅন নি? এন্দু বৌদ্ধ খ্রিস্টানত্তুনও বেশি শাস্তি কার? এক্কান বড় গরি হঅ না। আগে মোনাফেকরে জাহান্নামের শেষ নিচে ফেলাইয়েরে তারফরে অইন্য ধর্মের মানুষরে গলাইবো দে। তইলে মোনাফেকের শাস্তি কাফেরত্তুনও ভয়ানক বেশি। তো ভাই অল, মুরব্বি অল, আঁরা সুন্নি আর বাতেলর লয় ন বনের দে, মসলাগত হনো দ্বন্দ্ব ন, টুপি ন দে দে ইয়ানর লাই ন। ইতারার লয় আঁরার লয় ন বনের দে একমাত্র ইতারা নুরুন্নবীরে অন্তরত্তুন ছাড়ি দিয়ে দেই। আওলাদে রসুলরে অন্তরত্তুন ছাড়ি দিয়ে দেই। আল্লার অলি অলরে অন্তরত্তুন ছাড়ি দিয়ে দেই। ইতারার লয় আঁরার লয় ব্যবধান অই গিয়ে গই দে। ঠিক নে? এক্কা বড় গরি হঅ না। ইয়ান বড় ডঁর জিনিস। তে ইয়াল্লাই আসল আর নকল ভাগ অই গিয়ে কারবালার জবিনত। আহা। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু, আল্লাহ সুবহানাহু ওয়া তাআলা এই দুইজন ইমাম হাসান এবং ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুমা, আল হাসানু ওয়াল হুসাইনু সাইয়্যিদা শাবাবি আহলিল জান্নাহ। আল্লাহর নবী বলতেছেন, আমার নাতি হাসান আর হোসাইন রাদিয়াল্লাহু তাআলা আনহুমা, এই নাতি দুনুটা হলো জান্নাতি যুবকদের সর্দার। জান্নাতি যুবক অলর কি অইবো? যুবক মানি অনে আর বুড়া থাইক্তা ন। জোয়ান অই যাইবা। বিয়াস্তত যাইবা দে কি অইয়েরে? জোয়ান অইয়েরে। ইয়াল্লাই যুবক অলর সর্দার। বুড়া মানুষ বিয়াস্তত যাইতো ন। বুড়া যা আছে বেগ্গুনরে কি বানাইবো? আল্লায় কি বানাই ফেলাইবো? জোয়ান বানাইয়েরে বিয়াস্তত লই যাইবো। বড় গরি হন। ইয়াল্লাই জান্নাতি মানুষ অলর সর্দার যারে হইয়ে, তে আওলাদে রসুল সর্দাররে যে ব্যক্তি জবাই গরি দিয়ে, দাড়ি টুপি লাকিয়েরে তীর বল্লম মারি, তলোয়ার মারি শেষ গরি দিয়ে, এইল্লা মানুষ এগুন আর জান্নাতর আশা গরিত ফারিবো না? এক্কান বড় গরি হঅ না। আইয়ন ভাই অল, মুরব্বি অল, খুব হৃদয় বিদারক ঘটনা, ইসলামের এগ্গুয়া কলঙ্ক অধ্যায় অইলদে ইবা অইলদে কারবালা। বড় কঠিন। রসুলর আওলাদ এগুন চাই চাই কেনে তারা শেষ গরি দিল। আল্লার পিয়ারা মাহবুব নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন আল্লার রসুল নাতি দুনুজনরে, হাসান আর হোসাইন রদিয়াল্লাহু তাআলা আনহুমা, দুনু ভাইয়রে দুই লান মোবারকত, লান মোবারকর মইধ্যে বসাই দেন। দুনুজনকে বসার পরে আল্লার পিয়ারা মাহবুব নবী, নাতি দুনুয়াত্তু বুঝ অইয়্যে, বুদ্ধি অইয়্যে, আল্লার নবী দুনুজনরে জিজ্ঞেস গরের, "অ নাতি, একদিন ন একদিন আঁই রসুল রওজা মোবারকত যাইয়ুম গই, এই বাগান্নান তোঁয়ারার আতত থাইবো। 63 বছর জিন্দেগি আমি রসুল উম্মতর জইন্য কেঁদেছি। 127খান যুদ্ধ অইয়্যে মতান্তর, 27টা যুদ্ধর মইধ্যে দয়াল নবী সেনাপতি আছিল। রক্ত দিয়ে, জান দিয়ে, প্রাণ দিয়ে তাইফের ময়দানত বৃষ্টির মতো ফাত্তর মাইরগে। নামাজের টাইমত উঁডর নাড়ি ভুড়ি আল্লার রসুলর ফিডর উদ্দি তুলি দিয়ে দে। তবু আঁর নবী হদ্দে হষ্ট ন ফাই, একদিন আঁর উম্মত অল আঁরে চিনিত ফারিবো। অ নাতি অল, 63 বছর জিন্দেগি উম্মত হই হই হান্দি দে, ইসলাম মারে সাজাই দিলাম দে, তাইফের ময়দানত বৃষ্টির মতো ফাত্তর হাই দে, অহুদর ময়দানত দন্দান মোবারক শহীদ অই গেইয়্যে গই। তবুও আঁই নারাজ ন অই, ইসলাম মান গোডা পৃথিবীর জবিনত ফোঁছাই দিবেল্লাই আঁই নবী জান দি, প্রাণ দি। কিন্তু আমি রসুল যদি একদিন রওজা মোবারকে চলে যাই, তোমরা দুনু ভাই দুনিয়ার জবিনে থাকবে, হাসান আর হোসাইন। হঠাৎ করে এই নবীর বাগান্নান কেউ যদি হসালি দিতে চায়, এই নবীর বাগান্নান কেউ যদি ধ্বংস গরি দিতে চায়, তোঁয়ারা দুনু ভাই হাসান হোসাইন বাঁচি থাইলে কেন গরিবা? ইয়ান নানাই নাতি দুনুয়ারে এক্কানা জানিয়েরে চাইলো। উচ্চস্বরে বলুন, সুবহান। সঙ্গে সঙ্গে ইমাম হাসান রদিয়াল্লাহু তাআলা আনহু বড় নাতি, ইমাম হোসাইন রদিয়াল্লাহ ছোড। হঠাৎ গরি ইমাম হোসাইন উত্তর দিয়ে, নানাজান, অনর শরীল মোবারক ধরিয়েরে হইদ্দে, আমি ইমাম হোসাইন যুদি বেঁচে থাকি, আপনি রসুলের যুদি বাগানের মইধ্যে, ইসলামের বাগানে যুদি কেউ শেষ করে দিতে চায়, এই ইসলামের বাগানটা কেউ যুদি ধ্বংস করে দিতে চায়, আমার জানের বদৌলতে হলো, আমার জান কোরবান দিয়ে হলো, আপনি নানার ইসলামকে আমি রক্ষা করব। আহা। নিজর জান দি কোরবান দিয়েরেও অনে নানার ইসলাম ইয়ান কি গরিগুম? রক্ষা গরিগুম। বড় গরি হঅ। তাঁর রসুল তো ওই হতা ন হঅর, অ নাতি শহীদ ন অইয়্যো। হইয়্যে না? এই যে হঅ না? ন হয়। কিয়া? শহীদ ইয়ানর মর্যাদা কি? ইয়ান আঁর রসুলে ভালা জানে। শুধু রসুলে পাকে জানে দে ন। ইয়ান ইমাম হোসাইন রদিয়াল্লাহর কলবত আই গেইয়ে দে শহীদ অইলে কি অয়? আঁর নবীয়ে হতা উইয়ান হইয়্যে দে, আল্লাহুম্মা আতিল হোসাইনা সাবরান ওয়া আজরা। ও নাতি, তুই সবর ধর, ধৈর্য ধর, রেজাল্ট আল্লার তরফত্তুন আই যাইবো গই। উচ্চস্বরে বলুন, সুবহানাল্লাহ। সালাতুন ইয়া মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগানো মদিনাত রাখি আইতো চায়। বলো, কলিজাগানো মদিনাওয়ালার দেশত। মায়া বেগ্গিন ঢালি দি বানাইয়্যে আল্লায়, বলো মায়া বেগ্গিন বানাইয়্যে আল্লায়। এদিন মায়া আঁর নবীরে লাগে ইতেল্লাই, বলো এদিন মায়া আঁর নবীরে। চোখ লাগিব আহমদ চাইবার মতো চাইবেল্লাই, চোখ লাগিব আহমদ চাইবার মতো চাইবেল্লাই, কলিজাগানো মদিনাত তো চাই, বলো কলিজাগানো মদিনাওয়ালার দেশত। কলিজাগানো মদিনাত। লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত। লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত। রহমতর চাদর যখন মুস্তফার হাতত, বলো রহমতর চাদর যখন, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, কলিজাগানো মদিনা চাই, বলো কলিজাগানো মদিনা। মদিনাওয়ালার দেশত আশেক যখন, কলিজাগানো মদিনা। সালাতুন ইয়া। ভাইঅল, মুরব্বিঅল, কারবালা বড় কঠিন, হৃদয় বিদারক ঘটনা। কুফাবাসী, দামেস্কের মানুষ, ইরাকের মানুষ, এইল্লা গরি যে বেউফাই গরিবো, বুঝি ন ফারে। আহা, এক্কান ন, দুইয়ান ন, 150 চিঠি ফাটাইয়্যে, আর উগ্গত হঅদ্দে 1200 চিঠি ফাটাইয়্যে ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহুর হাছে, ইরাকবাসী, কুফাবাসী, দামেস্কর মানুষ। 1200 চিঠি ফেঠাইয়ে দে। ও ইমাম হোসাইন, অনে ইরাকর জবিনত, কুফার জবিনত আইয়্যো, কিয়া? এজিদে জোর গরি আঁরারে বায়াত গরাই ফেলার। এজিদে আঁরারে জোর গরি বায়াত গরাই ফেলার। কিন্তু ইতার আতত আঁরা বায়াত ন অইয়ুম, ইতে মদ খায়, ইতে মাইয়াফুয়া লই নাচে, ইতে শরাব খায়। রসুলে শরীয়তত যেগুন হারাম হইয়ে, ইতে বেগ্গুন জায়েজ গরি ফেলাইয়ে। ইতার আতত আঁরা হনোদিন বায়াত, এক্কে বড় গরি হঅ না। ইমাম হোসাইন রদিয়াল্লাহর কাছে কি ফেঠাইয়ে দে? বড় গরি হঅ না। চিঠি ফেঠাইয়ে 150 খান, কেউ হদ্দে 1200 চিঠি। শেষ পর্যায়ে ইমাম হোসাইনরে চিঠি লেখের দে, আয় ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহু, আপনি যদি এই কুফার জমিনে না আসেন, এজিদ যদি জোর করে আমাদেরকে বায়াত করে ফেলে, আল্লাহ যদি কিয়ামতের দিন জিজ্ঞাসা করে, তোমরা এজিদের হাতে কেন বায়াত হয়েছ? আমরা আপনাকে বলে দিব, আপনাকে দেখাই দিব, আমরা ইমাম হোসাইনকে দাওয়াত দিয়েছিলাম, চিঠি দিয়েছিলাম। বড় খরা চিঠি ন? এক্কান বড় গরি হঅ না। আহা, শেষ পর্যায়ে ইমাম হোসাইন রদিয়াল্লাহু হদ্দে, এত গরি মহব্বত গরি যেত্তে চিঠি লেইক্কে, আঁর আতত বায়াত অইবেল্লাই, ইসলামরে কবুল গরিবেল্লাই, জালিমত্তুন বাঁচিবেল্লাই, এজিদত্তুন বাঁচিবেল্লাই। শেষ পর্যায়ে ইমাম হোসাইন রদিয়াল্লাহু হদ্দে, নানাজানের লান মোবারকত বইয়েরে, শরীল মোবারক ধরিয়েরে ওয়াদা গরিগেলাম দে, ও নানাজান, অনর ইসলামর উদ্দি যদি কেউ হামলা গরে দে অয়, অনর ইসলামর উদ্দি কেউ যদি জুলুম গরি দে দে অয়, অনর ইসলামমান যদি কেউ যদি গুঁডি দে দে অয়, কেউ যদি আক্রমণ গরি শেষ গরি দে দে অয়, আঁই ইমাম হোসাইন নানাজানরে হইলাম দে, আঁর জানিয়ান কোরবান দি হলেও আমি আপনার ইসলামকে রক্ষা করব। আহা। مجھے کوفہ والو مسافر نہ سمجھو، مجھے کوفہ والو مسافر نہ سمجھو، میں آیا نہیں ہوں، بلایا گیا ہوں۔ کہ مہماں بنا کر ستایا گیا ہوں، میں رویا نہیں ہوں، رلایا گیا ہوں۔ صلاۃ یا কুফার জমিনত গেইয়্যে দে না দাওয়াত দি লই গেইয়্যে দে? আহা, کہ مہماں بنا کر ستایا گیا ہوں، میں رویا نہیں ہوں، رلایا گیا ہوں۔ আহা। আঁর রসুলে পাকর রওজা মুবারকে গেলেন ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহু। ও নানাজান, 1200 চিডি আইস্যে, 150 চিডি আইস্যে, কেন গইরগুম, কুফার মানুষ ফঅল অই গেইয়ে গই, আওলাদে রসুলরে চাইবেল্লাই, ইবার আতত বায়াত অইবেল্লাই। মুসলিম ইবনে আকিলর আতত বুলে 40,000 মানুষ বায়াত অইয়্যে, ইবাও চিডি লেইক্কে দে যাইবেল্লাই। আল্লার পিয়ারা মাহবুব নবীরে মাতাইয়েরে ইসলামমান রক্ষা গরিবেল্লাই ইমাম হোসাইন যে আঁর নবীত্তুন রওজা মুবারকত্তুন বিদায় লর, মদিনাবাসী আল্লার রসুলর যারা বুড়া বুড়া সাহাবী আছিল, বয়স্ক সাহাবী আছিল, তারা ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহুকে বলতে লাগলো, "আপনি যাইয়েন না, কুফার মানুষ এত কম ন।" কুফার মানুষ এত, অনর আব্বাজান হযরত আলী রদিয়াল্লাহু তাআলা আনহুর লই তারা বেইমানি গরি গিয়ে। অনে ন যাইয়ুন। আহা, ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহু হদ্দে, ন যাইয়ুম কেনে? এদুয়া চিঠি ফাটাইয়ে দে, যে যে কঠিন কঠিন চিঠি অল লেইক্কে, ন গেলে তো ইয়ান আল্লার আদালতত ধরা খাইয়ুম। আঁর নানাজানরে কি জোয়াব দিয়ুম? তইলে নানাজানত্তুন রওজা মুবারকত, আঁর নবীর রওজা মুবারকত ধরিয়েরে, গিলাফ মুবারক ধরিয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ও নানাজান, এক্কানা গরি বিদায় দঅ। বিদায় দঅ না, এক্কা কুফার জবিনত যাইয়ুম। আখিরি সালাম হলো, ওহে নানা জান, তোমারই হোসাইন যায় কারবালার ময়দান। আহা। যাইদ্দে যাই, সময় জানিয়ান লই আর ফেরাম ন আইত্তারি। হঅ না। হঅ না, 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 আঁরে এইল্লা গরি দোয়া গরি দন। আল্লায় যুদি কবুল গরে শাহাদতর মর্যাদা দক, আর যুদি আল্লায় কবুল গরে আঁরে ইজ্জতর সাথে ইসলামের বিজয় বড় গরি দান গরক। বড় গরি হন। আহা। ইমাম হোসাইন রদিয়াল্লাহ দাওয়াত দিয়ে দেই, দাওয়াতি মেহমান, ফরিবার ফরিজন লই, আঁর রসুলর আওলাদে পাক রওনা দিয়ে। অনরা ফুরা ঘটনা বউত আলেম ওলামা অলত্তুন উইন্নন, আঁই শুধু ইশারা দিয়ুম দে, অনরা বুঝি লই ফেলিত ফারিবেন। শেষ পর্যায়ে ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহু, অনরা ডাইরেক্ট আইস্তে আইস্তে একজন ন, দুইজন ন, 72 জন। হজন? 72 জন। রসুলে পাকর আওলাদ আছিল দে 50 জন। হজন? তাঁরারে ভালোবাসি গেইল দে আর হজন? 22 জন। মোট অইয়ে দে? এক্কান বড় গরি হন না। আহা। তইলে আইয়ন। আওলাদে পাক, আওলাদে রসুল, নবীর আওলাদরে ভালোবাসিলে তোলায় তোলায় দাম বাড়ি যাইবো গই অ ভাই। من مات على حب آل محمد صلى الله عليه وسلم جعل الله قبره مزارا للملائكة رحمة। আঁর রসুলর আওলাদরে যারা ভালোবাসি মরি যাইবো গই, আওলাদে রসুলরে ভালোবাসি যারা মারা যাইবো, আঁর নবী হদ্দে جعل الله قبره مزارا, ইতার কবর ইবা মাজার অই গিয়ে গই। আওলাদে রসুলরে যারা ভালোবাসি মারা যাইবো, ইতার কবর ইবা কি অইয়ে? শুধু মাজার অইয়ে দে ন, কবর ইবা এন জাগাত ফরিগে দে, এডে জিয়ারত গরিবেল্লাই যাইত ন ফারে, মানে জালিমর আতত ফরি গিয়ে গই। আঁর নবী হদ্দে হনো চিন্তা নাই। جعل الله قبره مزارا للملائكة رحمة। দুনিয়ার মাইনষে যুদি জিয়ারত গরিত ন ফারে, ফেরেশতা দি অইলে কিয়ামত ফইয্যন্ত এই আওলাদে রসুলরে ভালোবাসিয়েরে মরি গিয়ে দে, ইবারে ফেরেশতা দি অইলে আঁই কিয়ামত ফইয্যন্ত জিয়ারত গরাইয়ুম কবর ইবারে। ইয়ান অইলদে আওলাদে রসুলরে ভালোবাসনর দাম। ফেরেশতা দি অইলে ইবার কবররে কি গরাইবো? ইয়াল্লা, আওলাদে রসুলরে ভালোবাসি মরি গেলে তোলায় তোলায় দাম। অনরার হনো বিরক্তি লার না? হ্যাঁ। আল্লায় বুঝিবার তৌফিক দান গরক, আমিন। আঁর ভাই অল, এডে হনো চা ফানির হনো সম্পর্ক আছে না নাই? আঁই তো হবর ন লই চিনি ছাড়া, তাইলে চিনি ছাড়া এক কাপ আন্দাজ চা আনো। অয়, বাজাই দি হডে দাই গিয়ে গই হইতে পাইতাম না হনো। দরুদ শরীফ পড়ন, সালাতুন ইয়া। আরেক্কানা সামনে আইয়ো, আওয়াজ গরম গরো, সালাতুন ইয়া। এ মাইকওয়ালা গরি। দেখো, দাই গিয়ে গই, ইতো গিয়ে গই। ওরা আসুন না, ভিতরের আওয়াজ বাড়া। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو ہو بحرِ غم سے یہ سفینہ، صلاۃ۔ বুঝত আইয়ের না? বড় গরি কও না। এ ওয়াজ এগুন একমাত্র ফাইবা দে সুন্নি আলেম অলত্তে। বাতেল অলত্তে জীবনত ফাইতা ন। হনোদিন বাতেল অল, ওয়াবি অল কারবালার ওয়াজ গরিগে না? ইতে ইতে আলর নাই তো। ইতে যাইবো দে এজিদ অলর লই। আঁরা জাবেদ হুজুর সুন্নি না ওয়াবি? বড় গরি কও না। সুন্নি দেই আসল জিনিস এগুন গলাইবার চেষ্টা গরের। জান ফরান দি চেষ্টা গরের। বউত জনত্তে ফুয়াত ন লাইত্তারে। কিন্তু ইবা হইয়েরে যাইবো গই। মহব্বত গরিয়েরে যাইবো গই। حب في الله والبغض في الله। ভালোবাসিবো তো আল্লাহর ওয়াস্তে, দুশমনি গরিবো তো। সোজা উত্তর। ইয়াল্লাই الحق مر। হক কথা তিতিয়া। আঁরা মাঝে মাঝে এ মিম্বর ইয়ান ইয়ান এজিদি ন, ইয়ান মিম্বরে রসুল। ইয়ান ইমাম হোসাইনর মিম্বর। কিন্তু আঁরা এজিদরে বোয়াই ফেলাই দেই। বহুত মলই, এজিদি মলই মিম্বরত দাঁড়িয়ে বলতেছেন, এজিদের কোনো দোষ নাই। এজিদি বেজান ইতার বইনর জামাই লাগে। খেয়াল গরন। ইয়ান মিম্বরে রসুল, ইয়ান হোসাইনি মিম্বর, আঁরা বোয়াই দি দে এজিদ অলরে। এই যে হঅ না, বউত সুন্নি মসজিদর মইধ্যে বেশ ধরিয়েরে বাতল ঢুকি যার দে আছে না নাই? এই যে হঅ না। হা হা। এই মসজিদত, সুন্নি মসজিদত ইমাম হোসাইনর মিম্বরত দাঁড়াইয়েরে, আঁর রসুলর মিম্বরে রসুলত দাঁড়াইয়েরে এজিদর প্রশংসা গরেদ্দে। এজিদর হনো দোষ নাই। বড় আফসোস ন না বা? বড় আফসোস ন না? আহা। আইয়ন ভাই অল, মুরব্বি অল। আল্লায় আঁরারে বুঝিবার তৌফিক দান গরক, আমিন হঅ। সন বক্স বাড়াবি দে, এন্ডে কিলা, এডে মাইক দিয়িস দে না ওরা। ওই ফুয়া, আওয়াজ ভিতরে আরেক্কানা বাড়া, মানুষ বাড়ি গেলে আওয়াজ খাই ফেলাই। সালাতুন ইয়া, হ্যাঁ। সালাতুন ইয়া। মা ফাতেমার নয়ন মণি হযরত আলীর জান, ইমাম হোসেন শহীদ হলো কারবালার ময়দান, ইমাম হোসেন শহীদ হলো। সালাতুন ইয়া। سلطان کربلا کو ہمارا سلام۔ বড় গরি ফরো না। سلطان کربلا کو، جانان مصطفیٰ کو ہمارا سلام، سلطان کربلا کو۔ আরো বড় গরি হঅ, سلطان کربلا، جانان مصطفیٰ کو ہمارا سلام، সালাতুন ইয়া। اصغر کی ننھی جان پہ لاکھوں درود ہو، اصغر کی ننھی جان پہ لاکھوں درود ہو، معصوم بے خطا کو، معصوم بے خطا کو ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، সালাতুন। আহা। আই গেইয়ে গই। গম গরি মাত বুঝি লন। ফুয়াছা মাতেদ্দে ডাক দিয়ো না। হনো, ইয়ান আল্লার ঘর তো। হনো মানুষ ডাক দিবো অয় দো, নইলে বার গরি দো। আইয়ন ভাই অল, মুরব্বি অল, কি বুঝাইতাম চাইলাম? কারবালার জবিনত আঁর রসুলত্তুন বিদায় লইয়েরে আই গেইয়ে গই, কারবালার জবিনত আইস্যে দে। ধরো না মহরমর 4 তারিখ, হ তারিখ? কেউ হদ্দে 6 তারিখ। খানা ফিনা, রসদ ফানি যা আইন্নিল, ইতারা হদ্দে আঁরারে এডে দঅত দি আইন্নে দে না, খানার তো অভাব অইতো ন। এক্কা হঅ না। খানা ফিনার হনো অভাব? সেই ফইয্যন্ত যা ফানি খানি, খানা ফিনা যা আইন্নিল বেগ্গুন শেষ অই গেইয়ে গই। 6 তারিখত বেক কি অই গেইয়ে? শেষ অই গেইয়ে গই। আর ফানি নাই। উত্তপ্ত গরম। শেষ পর্যায়ে ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহুর বড় বইন জয়নাব বেগম। ইমাম হোসাইন রদিয়াল্লাহর বড় বইন কি নাম? মা ফাতেমা রদিয়াল্লাহু তাআলা আনহার মেয়ে। জয়নাব বেগমে হদ্দে, ভাই, আর আঁডি ন ফারির। এই জাগানত থামো। এই জাগানত মরুভূমি। এই জাগানত থামো হইতে থাইম্মে, হদ্দে ইন্দি এক্কানা মঞ্জিল গরি তাবু টাগো। তাবু যেত্তে টাইগতো গেইয়্যে ভাই, গাঁরা যেত্তে কুরের, দেখেদ্দে প্রত্যেক গর্তের থেকে কি উঠতে লাগলো? রক্ত। কি? রক্ত উডের। রক্ত উডের মানি রেড সিগন্যাল। এত শুভ ন। জয়নাব বেগমে হদ্দে, ভাই, আঁরা হন জাগাত আই ফোঁছি গেলাম গই? জাগা ইয়ানত্তুন তো কি উডে? আঁরা চাইলাম দে ইন্দি এক্কানা তাবু টাগিবেল্লাই। তইলে আর এক্কানা সামনে উজু যাই গই। আর এক্কানা সামনে গেল, ইন্দি যাইয়োরে দে গাঁরা যিবে কুরিগে কি উডে? জয়নাব বেগমে জিজ্ঞাস গরের, অ ভাই ইমাম হোসাইন, আর দেরি ন গরিগো, এডে হনো মানুষজনর আঁডা চলা আছে নি চঅ, কোনো মানুষজন দেখো কিনা দেখো, তারাত্তে জিজ্ঞাস গরো, জাগা ইয়ানর নাম কি? জাগা ইয়ানর? দে মানুষ হদুয়া, এরিয়ার মানুষ হদুয়া আঁডি আঁডি আইয়ের। ওবা, তোঁয়ারা ইক্কের ফাল্লা হদয়, জাগাগানর নাম কি? হদে এই জাগাগানর নাম হলো কুরবে বালা। কুরবে, তার মানে কারবালা। মাটি ইয়ান কি? ইন্দি যাইলেও গাতা গুরোদ্দে রক্ত উডের, সামনে যাইলেও গাতা গুরোদ্দে রক্ত উডের, এই সাইডে গেলে গাতা গুরোদ্দে রক্ত উডের। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু হদ্দে, ক্লান্ত অই গেলাম, আর দূরে যাই লাভ নাই, শরীল আর ন উজুয়ার। রক্ত উডিলে উডক গই, এদ্দুর তাবু টাগো। উচ্চস্বরে বলুন, সুবহানাল্লাহ। আঁই অনরারে সহসা কারবালা লই আইস্যি ঘটনাআন বুঝিবেল্লাই, মুদা মারি দিবেল্লাই। আদ্দা নাই তা গেলে আফসোস থাই যাইবো। তইলে মন লাগাই উনন, আদব গরি উনন। আঁর নবী হদ্দে, "মান আহাব্বাহুমা ফাকাদ আহাব্বানি।" সাগরর ফানি, পৃথিবীত ফানি অইলদে তিন ভাগ, স্থল অইলদে এক ভাগ। ফানি, স্থল। আমার রসুল বলতেছেন, দুনিয়ার মানুষে যদি পৃথিবীর তিন ভাগ পানি যদি জাহান্নামে ঢেলে দেয়, জাহান্নামের আগুন নিভাতে পারবে না। পৃথিবীর তিন ভাগ পানি যদি জাহান্নামে ঢেলে দেয়, জাহান্নামের আগুন নিভাতে পারবে না। কিন্তু কোনো আশেকে রসুল, আওলাদে রসুলর ভালোবাসাতে, মান আহাব্বাহুমা, যারা আঁর নাতি হাসান হুসাইনরে মহব্বত গরিয়েরে দুয়ো চোগর ফোডা ফেলাইয়ে, এই আশেকদের চোখের ফোঁটার বিনিময়ে জাহান্নামের আগুন নিভে যাবে। আশেক অলে চোগর ফোডা দি জাহান্নামের আগুন নিবি যাইবো গই। ইয়াল্লাই এ নবীর মাহফিলত, আওলাদে রসুলর মাহফিলত, এ কারবালার মাহফিলত কেউ যদি উগ্গো চোগর ফোডা ফেলাইত ফারগো দে অয়, তইলে তোঁয়ার লাই গ্যারান্টি অইয়ে, এই চোগর ফোডা ইবে কিয়ামতর দিন তোলায় তোলায় দাম দিবো। উচ্চস্বরে বলুন সুবহানাল্লাহ। আহা। ফানি হাজি আছে না? হানা ফিনা আছে না? কে দাওয়াত দিয়ে আইন্যে দে? আহা, দুঃখ। کہ مہماں بنا کر ستایا گیا ہو، میں رویا نہیں ہو، رلایا گیا ہو۔ صلاۃ یا আহা। দাওয়াত দিয়ানি কুফার মানুষ, হত্ত বড় বেইমানি গরি ফেলাইল। مجھے کوفہ والو مسافر نہ سمجھو۔ আঁরা মুসাফির ন, আঁরা দাওয়াতি মেহমান। হঅ না, আঁরা দাওয়াতি। مجھے کوفہ والو, ও কুফাবাসী, আঁরারে দাওয়াত দিয়ানি কেনে এই ফাল্লাত ফেলাই দিলা? مجھے کوفہ والو مسافر نہ سمجھو میں آیا نہیں ہوں، بلایا گیا ہوں۔ আঁরা আইস্যি দে ন, আঁরারে চিডি দিয়েরে। আহা। মেহমান বানাই আনিয়েরে হন ফাল্লাত বেজাই দিয়ো। خدا جانے کیسے یہ میزبانی، 72 پیاسوں کو یہ بند پانی۔ আহা। শেষ পর্যায়ে আঁরাল্লাই ফানি ফইয্যন্ত বন্ধ গরি দিলি। জেলখানা বানাই ফেলাইয়ো। خدا جانے کیسے یہ میزبانی، 72 پیاسوں کو یہ بند پانی۔ مقدر میں ہے ہو، مقدر میں ہے ہو یہ کوثر کا پینا، میں پیاسا نہیں ہوں، پلایا گیا ہوں۔ আহা, তোরা ফানি ন দিলেও নুরুন্নবী হাউজে কাউসার থেকে আমাদেরকে পানি দিবে। মনে অদ্দে ইয়ান আঁরার তকদিরত আছে। মনে অদ্দে ইয়ান আঁরার তকদিরত। ইমাম হুসাইন রাদিয়াল্লাহু আনহু কদ্দে ইয়ান আঁরার তকদিরত আছে। নইলে যেদ্দুর ফঁত যার এদ্দুরত কি উডের? রক্ত উডের। এত গরি যাইতাম গই চাইর, যাই ন ফারির। جھکاتا ہے سر پر نگاہ خدا میں، وہی سر قلم ہو گیا کربلا میں۔ شہادت کی منزل، شہادت کی منزل کوفہ میں ہے، میں مردہ نہیں ہوں، جلایا گیا ہوں۔ আঁরা শহীদ অই গেই, আঁরারে মরা ন কইয়ো, আঁরা জিন্দা। বড় গরি ন কইলা দে। আহা। তইলে নবী ফরিবারর 50 জন, আওলাদে রসুলরে ভালোবাসি গেইয়ে দে আরো কজন? 22 জন। গম গরি খিয়াল গরিবো। ও বাগুন, উনতে লাইগ্যো দে ন, জিকরুল আম্বিয়ায়ে মিনাল এবাদত। যতক্ষণ উনিবা গুনা মাফ ন থাইবো, এবাদত অই যাইবো গই দে। এক্কানা বড় গরি কও না। হনো মানুষ যুদি এই রসুলর মাহফিলত, আওলাদে রসুলর মাহফিলত হলে বেকলে যুদি মরি যঅ গই, জান্নাতি ইয়ান অবধারিত অইবো। কিয়া? নবীর আওলাদরে ভালোবাসিয়েরে নুরুন নবীর মাহফিলত মারা গেইয়ো দে। আঁর নবীয়ে কদ্দে, আঁই নবীরে ভালোবাসি, তুঁই যে রসুল পাকর মাহফিলত বইয়েরে মারা গেইয়ো, মাহফিলর জাগা ইয়ান এক্কান জান্নাতর টুকরা হয়ে গেছে। উচ্চস্বরে বলুন সুবহান। হানা নাই, ফানি নাই, কিচ্ছু নাই। তাবু টাগা অই গেইয়ে গই। নামাজ কালাম চলের। এজিদর কাছে খবর গেইয়ে গই। ইমাম হুসাইন রদিয়াল্লাহ আই গেইয়ে গই। কও না? হার কাছে ফোঁইছ্যে? ডাইরেক্ট এজিদ। এজিদর কাছে যেঁত্তে ফোঁছি গেইয়ে গই, শেষ পর্যায়ে আব্দুল্লাহ বিন জিয়াদ বউত বড় কট্টর শয়তান আছিল। তার দ্বারা এত বড় কারবালা সংগঠিত অইয়ে, বড় শয়তান আছিল ইবনে জিয়াদ। শেষ পর্যায়ে ইবাই যাইয়েরে এজিদরে হানফুসানি দের। ইবনে জিয়াদ বউত বড় জারগুয়া আছিল। ওবা, হানা ফিনাত বিষ দিলে ওষুধপত্র দি ভালা গরিয়েরে হা যায়, কিন্তু কিয়র হানত বিষ ঢালি দিলে জীবন ইয়ান এক্কেবারে হাই ফেলায়। এক্কা বড় গরি কও না। ঠিক তদ্রূপ এজিদর কাছে যাইয়েরে ফোঁছি গেইয়ে গই। হদ্দে ইমাম হুসাইন যেঁত্তে আই গেইয়ে গই, ইবার চেয়ারা ইয়ান দেইলে মানুষ এনে ফাগল অই যাইবো গই। ইমাম হুসাইন রদিয়াল্লাহ চেয়ারা মোবারক দেইলে মানুষ ফাগল অই যাইবো গই। লক্ষ লক্ষ মানুষ ইবার আতত কলমা ফরিয়েরে, ইবার আতত বায়াত অইয়েরে বেগ্গুন তোর গোডা লাশ ফসাদ তোরে উদ্দা হাই ফেলাইবো। কি চালি, এদ্দুরত হম থাইকতে ইবারে দমাই ফেলো। উচ্চস্বরে বলুন, নাউজুবিল্লাহ। শেষ পর্যায়ে এজিদ বাহিনী 1000, হন হন না, ক হাজার? 1000 সৈন্য লইয়েরে সেনাপ্রধান বানাইয়েরে হুর বিন এজিদ, সেনা প্রধান দিয়েরে ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহুরে ঘিরি ফেলাইয়ে। ওবা, বিরক্তি লার না? আঁর মিক্কে, আঁর মিক্কে, আঁর মিক্কে। উন দরকারি কথা। 1000 সৈন্য দিয়েরে আওলাদে রসুলরে কি ঘিরি ফেলাইয়ে, তাবু ঘিরি ফেলাইয়ে, 1000 সৈন্য দি হুর বিন এজিদ। শেষ পর্যায়ে কি গইল্লো ভাই? হুর বিন এজিদ, ইবা আছিল দে 1000 মানুষর প্রধান, কিন্তু ইবা আওলাদে রসুলরে মহব্বত গইত্তো। সুবহানাল্লাহ। ইবা নবীর আওলাদরে মহব্বত গইত্তো। তে ইবা 1000 মানুষরে জাগায় জাগায় থিয়া গরাই দি, দাঁড় করিয়ে দিয়ে, তোঁয়ারা এডে থিয়ো, আঁই এক্কানা যাই তাবুত যাইয়েরে আওলাদে রসুল ইমাম হোসাইন রদিয়াল্লাহর সাথে একটু কথা বলে আসি। বড় গরি হঅ না। আইয়্যোন ভাই অল, মুরব্বি অল, হুর বিন এজিদ, 1000 সৈন্যর প্রধান, ইবা ইমাম হোসাইন রদিয়াল্লাহর কাছে আসলেন, সালাম দিয়ে, আওলাদে রসুলরে সালাম দিয়ে আদব গরি হতা হঅর, ওবা অন হন? আওলাদে রসুল ইমাম হোসাইন রদিয়াল্লাহ, আঁরে অনে ন চিনিবেন, আঁর নাম হুর বিন এজিদ। আঁই 1000 সৈন্য লইয়েরে আইস্যি দে অনরে ঘিরি ফেলাই, এজিদে আঁরে ফাটাইয়ে দে। হুর বিন এজিদে হঅদ্দে, অনে এডে কিল্লাই আইস্যন দে? আঁর রসুলরে দুয়া আওলাদ ফইজ্জন্ত গুরা-গারা ফোয়াছা লই কিল্লাই আইস্যন? ইমাম হোসাইন রদিয়াল্লাহ হঅদ্দে, আমি তো আসি নাই, আমাকে দাওয়াত করে আনা হয়েছে। এক অইতে 150 গান চিঠি, 12 আন চিঠি ফাটাইয়েরে আঁরে কারবালার জবিনত আইন্যে দে, আঁই তো, এক্কান বড় গরি হঅ না। হুর বিন এজিদে হঅদ্দে, হুজুর, ও আওলাদে রসুল, অনে আর ইক্কে ইক্কে ন গরিগুন, এন তেন ন গরিগুন। আঁই অনরে জানত্তুন বেশি ভালোবাসি, আঁই নবীর বংশরে জানত্তুন বেশি মহব্বত গরি। আঁই সৈন্য অলে যে যিন্দি আছে, ইতারে ইন্দি থিয়া গরাই লাইক্কুম। অনে আজিয়া রাইত অইলে আঁই আস্তে গরি ফঁত গরি দিয়ুম, অনে আস্তে গরি যে মদিনার থেকে এসেছেন সেই মদিনাতে চলে যাবেন। কারণ কি জানেন? আপনার চাচতো ভাই মুসলিম ইবনে আকিলকে তারা নির্মমভাবে শাহাদত করে দিয়েছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। অবুক, ইমাম হোসাইন সিনাত বাজিয়েরে কইলজাত বাড়ি মাইল্লো। আঁর চাচতো ভাই মুসলিম ইবনে আকিলর লই তো দুয়া ফোয়া আইস্যিল তাঁর, মোহাম্মদ, ইব্রাহিম, হদে দুয়া ফোয়া দুনুয়ারেও শহীদ গরি ফেলাইয়ে। আরে কি গইল্লে, কি গইল্লে বইলে হঅ ইমাম হোসাইন চোগর ফানি জারি দি আল্লার আদালতর মইধ্যে বিচার দিল। আল্লাহ, মুসলিম ইবনে আকিলর আতত 40,000 মানুষ বলে বাইত অইয়ে, বিয়াগ্গুন এজিদর ডরে ধাইয়েরে গেইয়ে গই, তাঁরারেও শহীদ গরি ফেলাইয়ে। হুর বিন এজিদে হঅদ্দে, আর দেরি ন গরিগুন, অনরে আঁই লাতিয়া লাস্তা গরি দিয়ুম, যে মদিনাত্তুন আইস্যো এই মদিনাত যঅ গই, এজিদ এর খাসলত ভালা নয়, ইতে সীমার অই গেইয়ে গই, জালিম অই গেইয়ে গই, ইতার লগে যিবা পার্টনার আছে, ইবনে জিয়াদ, ইতা আরো বড় শতান। আজিয়া লাতিয়া অনে মদিনার উদ্দেশ্যে রওনা দন। উচ্চস্বরে বলুন সুবহান। মহব্বত আছে না? লাইত ভর আঁইট্টে অ ভাই। ঘুড়ি-গাড়ি, অদত হঅ না ঘুড়ি-গাড়ি, এইল্লা এইভাবে থাই গেইয়ে গই। ইমাম হোসাইন রদিয়াল্লাহ দেদ্দে আর ঘুড়ি-গাড়ি অদত থাই গেইয়ে, সারা লাইত হাঁটার ফরেও ইমাম হোসাইনে হঅদ্দে, নয় নয়, মনে অদ্দে ইয়ান আঁর তকদিরত আছে ফাল্লা। হঅ না। ইয়ান তকদিরত। جھکاتا ہے سر پر نگاہ خدا میں، وہی سر قلم ہو گیا کربلا میں۔ شہادت کی منزل، شہادت کی منزل کوفہ میں ہے، میں مردہ نہیں ہوں، جلایا گیا ہوں۔ সুবহানাল্লাহ। থাই গেল গই। হুর বিন এজিদ সৈন্য আরো বাড়াই ফেলাইল, আরো সৈন্য আই গেইয়ে গই, যত অত ঘিরি ফেলার, এজিদর তরফত্তুন চিঠি আই গেইয়ে গই। হঅ না? এজিদত্তুন কি আইস্যে? কি চিঠি? এজিদে শর্ত দিয়ে, এগুলো যদি ইমাম হুসাইন মানে, তইলে দস্তখত গরি দিতো হইয়ো, ইমাম হুসাইনরে সোনালি তাজ ফরিয়ে কুফা, দামেস্কত, ইরাকর চারিমিক্কে ঘুরাইয়ুম। শর্ত দিয়ে দে। শর্ত কি? মদ জায়েজ। নিজের বইন যদি সুন্দর অয়, বারে বিয়ে গরি দিয়া ফইত্তো ন, নিজের ভাইয়ে বিয়ে গরি ফেলাইত ফারিবো। মানে দে কথা না? এক্কা হঅ না। এজিদর লগে হনো আপোষ নাই। ইমাম হুসাইন রাদিয়াল্লাহু এজিদের শর্তগুলো দেখে, বেয়াদব, গোস্তাখে রসুল, বড্ড বেয়াদব, শরাবখোর, মদখোর, জেনাখোর এজিদ। কিন্তু কেউ যদি এজিদের মিক্কে চাইয়েরে যদি হযরতে আমিরে মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুরে যদি কেউ বড় কথা হই দয়, ইমান যাইবো গই? এই যে বড় গরি হঅ, কি যাইবো গই? সালাতুন ইয়া سلطان کربلا کو ہمارا سلام، سلطان کربلا۔ আবাজ্জান সুন্দর ন দে, উয়ারে ফরো না, সালাম দিদ্দে শহীদ অলরে। এই সালাম ইবা এডে আল্লার দরবারত দরখাস্তত লেখি ফেলাইবো দে। বিয়াস্ত তোয়া ফইত্তো ন, বিয়াস্ত আঁরার ফিছে ফিছে দুঁরিবো দে। سلطان کربلا کو ہمارا سلام، سلطان ہمارا سلام، جانان مصطفیٰ کو ہمارا سلام، صلاۃ۔ اصغر کی ننھی جان پہ لاکھوں درود ہو، معصوم بے خطا کو، معصوم بے خطا کو ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، صلاۃ۔ সিডি আইস্যে না? মুদা মারি ফেলে, সিডি আইস্যে। সিডি এগুন শর্ত যেগুন দিয়ে মানিবেন না? মদ জায়েজ, শরাব জায়েজ, মনে হইলে নামাজ ফরো, ন অইলে ন ফরো, নিজর বইন সুন্দর অইলে বারে বিয়া দিয়া ফইত্তো ন, নিজে গরি ফেলাইত ফারিবো। মানে দে কথা না? শেষ পর্যায়ে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু সিডি সাইন ন গইল্লো, ন মানিলো। নিজর জান কোরবান দিয়ুম, তবুও এজিদর আতত মাথা নত ন অইবো। হকর জয়, হকর জয়। جاء الحق وزهق الباطل، إن الباطل كان زهوقا। হক, হক থাই যাইবো গই, নাহক ধ্বংস অই যাইবো গই। ঠিক না? ইমাম হুসাইন লিফলাই ফেরত দি ফেলাইলো। ফেরত দঅনর সঙ্গে সঙ্গে এজিদ তো বড় শতান। ইতে হঅদ্দে, তইলে যুদ্ধর রেডি অইতে হঅ। আগামী কাইল শুক্রবার যুদ্ধ অইবো। ইমাম হুসাইন রাদিয়াল্লাহু হঅদ্দে, হনো মদিনাত আর ফেরত যাইবার হনো সুযোগ নাই। নানা জানত্তুনও বিদায় লই আই গেই গই। হায়াত ক্ষণস্থায়ী, ইসলামর লাই যদি নানা জানরে ইসলামর বাগান্নান যদি সাজাই দিয়েরে নিজর জান কোরবান দি ফেলাইত ফারি দে অয়, আল্লার আদালতত, আল্লায় কিয়ামতর দিন আল্লার হাছে ফায়সালা গরবো, আমার এক এক রক্তর ফোঁডার বিনিময়ে আমার নানা জানর কোটি কোটি উম্মতকে তুমি জান্নাত দিয়ে দাও। জান্নাত তোয়াদ্দে উম্মত অলর লাই, আঁর রসুলর উম্মত অলর লাই। আহা। আইয়ন ভাই অল, মুরব্বি অল, আহা, কি মুসিবত! এজিদর মাথা গরম অই গেইয়ে গই। হঅদ্দে, তইলে হাম গরো। ফুরাত নদী ঘিরি ফেলাইল দে 22,000। হঅ না? সৈন্য ঘিরি ফেলাইয়ে দে এজিদ বাহিনীয়ে 22,000। চাইরমিক্কাদি ঘিরি ফেলাইয়ে। হিন্দু না? বৌদ্ধ না? খ্রিস্টান না? চাম্মা চাম্মা না? দাড়ি টুপি আছে না? মুসলমান না? এজিদি। হঅ না কি? এজিদি। হোসাইনি ন। ফানির তিরাশ অইতে অইতে একবারে লাশ গরি ফেলের, চাঁদর 9 তারিখ অইয়ে। হ তারিখ? মহরমর চাঁদর 9 তারিখ অইয়ে। শেষ পর্যায়ে ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহু হই দিয়ে, এজিদর বার্তা আই গেইয়ে গই, আগামী কাইল যুদ্ধ। ইমাম হোসাইন কি যুদ্ধত গেইয়ে দে না? এক্কা হঅ না। যুদ্ধত গেলে তো যুদ্ধর পজিশন লই যাইতো, সৈন্য সামন্ত লইয়েরে যাইতো। ইবা তো মেহমান গেইয়ে দে। مجھے کوفہ والو مسافر نہ سمجھو، میں آیا نہیں ہوں، بلایا گیا ہوں، میں آیا نہیں ہوں، بلایا گیا ہوں، کہ مہماں بنا کر، کہ مہماں بنا کر ستایا گیا ہوں، میں رویا نہیں ہوں، رلایا گیا ہوں۔ আহা। ফানি বন্ধ না? খানা ফিনা আছে না? ফরীক্ষা অর না? ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات. الذين إذا أصابتهم مصيبة। আহা! ফেডর খানা ক্ষুদা দিয়েরে হষ্ট, নিজর ফোয়া বুগত্তুন টানি লই যন গই, দুধর বাচ্চা 6 মাসর শিশু আলী আসগর। ফোয়া গেইয়ে গই, খানা নাই, রসদ নাই, জানর খতরা। হদুয়া জামিলাত ইমাম হোসাইন ফরীক্ষা চলের, চিন্তা গরো। যুদ্ধত যেত্তে অবস্থা অই গেইয়ে গই। ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহু চাঁদর 9 তারিখ, আগামী কাইল যুদ্ধ অইবো। এশারের নামাজ কালাম ফরিয়েরে মতান্তর 22 জন যেগুন আওলাদে রসুলরে ভালোবাসিয়েরে করবলাত গেইয়ে, ইতারারে হঅদ্দে, তোঁয়ারা তো বড় মহব্বত গরি আঁর হাছে আইস্যো, মহব্বত দেখাই নবীর বংশরে, আওলাদে রসুলে পাকরে। এহন আঁর লয় শত্রুতা আছে দে এজিদর লয়, তোঁয়ারার লয়? তোঁয়ারা কিল্লাই উদু উদি হষ্টত ফরিবা? তোঁয়ারা যে মদিনার ফঁত ধরি আইস্যো, এই মদিনার ফঁতে যঅ গই, তোঁয়ারারে কেউ কিছু গইত্যো ন। উচ্চস্বরে বলুন, সুবহানাল্লাহ। হজনরে হইল দে? 22 জন বেয়াগ্গুন উত্তর দের, আয় আওলাদে রসুল, চোগর ফানি তো থামাইত ন ফারির। 22 জন আঁরারে অনে সহজ ভাষায় হই দিলেন দে, আঁরা যাইতাম গই। বাঁচিলে 20 বছর বাঁইচ্যুম, বাঁচিলে 30 বছর বাঁইচ্যুম, কিন্তু মরণ একদিন ফরিবো। কবরত যাই যেত্তে নুরুন নবী আঁরার মিক্কা চেয়ারা অজু চাইবো, তোরা অগুন ন না? করবলার জবিনত আঁর নাতিরে ফেলাইয়েরে আই গেইয়স গই দে। আঁরা নুরুন নবীরে কি জবাব দেব? অনে হই দিলেন দে যন গই, যন সোজা, কিন্তু নুরুন নবীরে হন জোয়াব দিয়ুম? হায় আওলাদে রসুল, ইমাম হোসেন রদিয়াল্লাহ, আগে আঁরা জানিয়ান কোরবান দিয়ুম, আমাদের জান আগে কোরবান হবে। ইমাম হোসাইনের ফায়সালা ইটা আল্লাহর উপর আমরা ছেড়ে দিব। উচ্চস্বরে বলুন, সুবহানাল্লাহ। খুশি অইয়ে না? আওলাদে রসুল খুশি অইয়ে না? আহা। এশারের নামাজ চলের, নামাজ কালাম ফরি, ইমাম হোসাইন হদ্দে, আল্লাহ আল্লাহ গরো, যে যেভাবে ফারো তসবিহ তাহলিল গরো, আগামীকাইল কারবালা যুদ্ধ অইবো। ভাইঅল, মুরব্বিঅল, গভীর মনোযোগ, ডিস্টার্ব ন গরিবো, খিয়াল গরো। ইমাম হোসাইন রদিয়াল্লাহ তাবুর বাআর দি বার অই এক্কান ফাত্তরত বইয়েরে আসমান উজু চাই লইয়ে। আল্লায় হদ্দে, হনো মানুষ যুদি মুসিবতত ফরো, হনো মানুষ যুদি বিফদ আফদ ফরো, হনো সাহারা ন দেইলে আসমানত এক্কানা খালেস নিয়তে চাই থাইক্কো। হাসবুনাল্লাহু ওয়া নি'মাল ওয়াকিল, নি'মাল মাওলা ওয়া নি'মান নাসির। তোঁয়ারা যেত্তে আসমানত যুয়া আঁই আল্লার হাছে ফায়সালা তোয়াইবা, আঁই আল্লাহ তোঁয়ারারে সুন্দর একটা ফায়সালা দিবো। উচ্চস্বরে বলুন সুবহানাল্লাহ। সমস্ত মানুষরে তাবুত গলাই দি ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু বাহিরে বসে রইলেন, আসমানের দিকে তাকাই রইলেন, চোখ মোবারক বন্ধ। হঅ না, চোখ মোবারক, কিন্তু চাআদ্দে হডে? আসমানত যু। আহা, ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর স্ত্রী শহরবানু রাদিয়াল্লাহু তাআলা আনহা ইবা আস্তে গরি তাবুত্তুন বার অইয়্যে, হবর ফাইলাম দে এজিদ বাহিনীত্তুন চিডি আইস্যে, আগামীকাইল যুদ্ধ অইবো। মনে হদ্দে স্বামীরে আঁত্তু আখিরি চা চা ফরিবো। আজিয়া দেখিদ্দে না, মনে হদ্দে হালি আর নসিবে ন ধরিত্তারে। উগ্গুয়া মাইয়াফোয়ার জীবনর গুরুত্বপূর্ণ ব্যক্তি তাইলে ইবা অইলদে স্বামী। হঅ না? ইবা হন? ইমাম হুসাইনরে চাইবাল্লাই দুধের বাচ্চা 6 মাসের শিশু আলী আসগররে জয়নাব বেগমরে দিল। এক্কানা অনে ফোয়াওয়ালা হঅ, আঁই এক্কানা বাত দি বার অই। শহরবানু রদিয়াল্লাহু তাআলা আনহা, ইমাম হুসাইন রদিয়াল্লাহর স্ত্রী, স্বামীর হাছে যাইয়েরে শরীল মোবারকত আত ন দের, চাই লইয়ে, দেখেদ্দে দুই নয়ন মোবারক দিয়ে ফানি ঝরতেছে। ওরে বউ তো আর হাঁদানি সইন ন ফারের। এ স্বামী জান অই গেইয়ে গই, চোগর ফানি যেত্তে ছাড়ি দিয়ে, আগামী কাইল হনো না হনো এক্কান ঘটনা অই যাইবো গই। চোগর ফানি দেখি কারবালার ময়দান উজু আতিক্কে চোখ দিল, ন তারিক্কে চান, আলো আছে তো, চাঁদের ফঅর আছে। অরে কারবালার জবিনত খিয়াল গইল্লো, ইয়ার বেশি দূরে দে এজিদ বাহিনী অল দাঁড়িয়ে রইলেন দূরে। শহরবানু হদ্দে, আস্তে আস্তে আমি কারবালার মূল ময়দানের মধ্যে গেলাম, দেখতেছি একজন কালো বোরকা পরিহিত একজন মহিলা, দেখতেছি আস্তে আস্তে কান্না করে করে কারবালার জমিনে ঝাড়ু দিতেছে। আল্লাহু আকবার। মা ফাতেমার কান্নার সুরে বিশ্বভুবন হায় হায় করে। মা ফাতেমার কান্নার সুরে বিশ্বভুবন হায় হায় করে। কান্দের নবী অকাতরে, বসে রওয়া যায়। কারবালার করুণ কাহিনী কেমনে ভোলা যায়? বলো কারবালার করুণ। রক্তের বন্যা ভাসায় দিয়ে ইসলামকে বাঁচায়। কারবালার করুণ কাহিনী, বলো কারবালার করুণ কাহিনী। আহা, শহরবানু হদ্দে, কারবালার মাঠত গেলাম। এতদিন আইস্যি দে হনো উগ্গো মহিলা চোগে ন, হঅ না। উগ্গো মানুষ ফানি উজইন্যা চোগে ন দেখি, খানা নাই, ফানি নাই, কিচ্ছু নাই, রসদ নাই। ইবা এদ্দুর লাইতত হডিয়ার মাইয়াফোয়া আই গেল গই। হাঁদেরও দে দে কারবালাত কি দের? ইয়া উম্মি, ও মা তুঁই হন? শহরবানু হদ্দে, আঁই যেত্তে ডাক দিলাম, ইবা আঁর হবর ন লর, কি দের? কারবালাত ঝাড়ু দের। শহরবানু ইমাম হুসাইন রদিয়াল্লাহু তাআলা আনহুর স্ত্রী হদ্দে, আর দেরি ন গরি, যেত্তে কারবালা ফইজ্জন্ত আই গেইয়ে গই, ইবা মহব্বত আইস্যে দে, যাইয়েরে ফিছুদি আস্তে গরি ধরি ফেলাইলাম। হঠাৎ গরি উ গরি হাঁদি আতিক্কে ফর্দান তুলি দেখি দে জান্নাতুল বকি শরীফত্তুন মা ফাতেমা রদিয়াল্লাহু তাআলা আনহা কারবালার জবিনে হাজির। হাঁদাহাঁদি। ও মা, ও ঝি, আঁই ফাতেমা আর থাইত ন ফাইল্লাম দে। জান্নাতুল বকি শরীফত আর থাইত ন ফারি, ফেরেশতায় খোয়াবুলা গরের দে, ইমাম হোসাইন রাদিয়াল্লাহ কারবালার জমিনত আগামী কাইল শাহাদত অইবো। আঁই যে আই গেই গই, ইয়ান আঁর ফোয়া ইমাম হোসাইনরে ন হইয়ো। ন হইয়ো, বরদাশ গরিত ফাইত্তো ন। আঁই ফাত্তর এগুন সরাই দিন দি ফরিবো দে আঁর ফোয়া। মা ফাতেমা হাঁদিয়েরে গেইয়ে গই। শহরবানু রাদিয়াল্লাহু তাআলা আনহা হান্নার সুর লই ভিতরে গলি গেইয়ে গই। হঠাৎ গরি জয়নাব বেগম, ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর বইন, হাঁদা শুরু গইল্লো। ইমাম হোসাইনে হদ্দে, "অ বইন, তুই কা হাঁইনতে লাইগ্গো? কারবালা আঁর লইবো দে, তুই কা হাঁইনতে লাইগ্গো?" অ ভাই, হাঁদিদ্দে, এতদিন উগ্গা চেরাগ আছিল। ইবা জ্বইলতো, আঁই উগ্গা গুরামিক্কা কোরআন শরীফ আন্নিলাম। ইবা বই বই ফইত্তাম আছিলাম। এহন তেলও শেষ, আর কোরআন শরীফ ফরিবার হনো সুযোগ। ইয়াল্লাই হাঁদিদ্দে। অ বইন, ন হাইন্দো।